看live頭先啊。流落水。Ya, makan lu. Teman kamu,係吧？落大水了啊！食飽洗腸仔啊。Enggak ada. Enggak ada. Aduh，食飽kawan。恁像啊，輝哥無食著荔枝囉啊？佢無食著，佢無食著荔枝啊，嘛有久啊啦。吾輝哥佮吾辣哥啦，恁像佢無食著荔枝囉，該粒嘛有久啊。Makanya佢囥肥。𠊎搭起一個籠包分佢食。搭滴落地花分吾輝哥食，佮吾辣哥。啊，這一個籠包荔枝，嘛有久，搭分吾輝哥、吾辣哥食个。係吾輝哥佮吾辣哥無做事啦，喊佢來佮𠊎這做tukang parkir。搣了無fit，搣了無fit parkir好來啊。Jadi，毋會樣放到無路好過啊。毋會講放到無路好過樣啦。佢阿公啊，整个火較會尋死亡个，你知啦。Dek, mau makan ah? Hah? Rokok papi bawa sini lah. Rokok papi dah bawa sini. Ya. Oh. Terima kasih. Udah makan nasi kah, Dek? Hah? Udah makan nasi? 𠊎分阿輝哥食荔枝个啦。有啥？佢个alamat分𠊎，𠊎寄到荔枝，佢食得，你kirim kasih輝叔叔ya. Ya. Dek. Ndak ah. Ndak. Ini punya Om. Ndak, yang di dalam itu kan udah ada, dalam karung tuh. Ini kasih 輝叔叔 sama Tampalak 叔叔 ya. Ah, ini kasih Tampalak 叔叔 ya, ya. Hah? Kasih Tampalak 叔叔 ah. Ini punya aku. Hah? Ini punya aku. Naik. Iya, oke. Kasih 輝叔叔 dengan Tampalak 叔叔 ya. Hah? Kenapa? Nggak boleh. 叔叔 yang ini ada, aku yang itu. Oh. 毋係，毋係。喂，電視龍，電視龍，講。喂，做麼个？ 哇，你吹過个，𠊎回球个嘛，你本地番米自家个路過啊。 頭先話𠊎聽到佢尋罵到，尋罵到，𠊎哪度罵喲。𠊎話問佢，𠊎講liburan也買，今日無susun gas也買用去哪。Masa佢langsung罵𠊎講吊聲𠊎。𠊎哪度佢kan買Pertamina，做gas啊，該susun gas啊，𠊎問佢，輝哥hari ini liburan kah apa, ndak susun gas apa，𠊎問佢啊。會吊聲，吊聲liwat diblokir啊，你會死啊？ 佢完全个，佢驚你，無變，又無辦啊，無擔佢个生意啊，佢叫買。 Langsung分佢blokir下來。 佢無擔罪。佢喊，佢毋得，佢毋敢來見人啦，佢對講輸人。你都係做車人啊，對啊。你掉你掉你啲嘛。 Makanya, ya，今日爸爸講个出頭搞無爽啊。等啊。好勢，好勢，佢，若gas Q，若gas Q个。Kayaknya food Q喊佢上來你講𠊎 parkir mobil个樣哪啦？Atau mobil个parkir ya？ 喂，kenapa？ 哈？ 我們gua啦。 Nya food Q啊？ Ada。 Kayaknya gas Q啊？ Yang apa? Itali. Yang sekitar 5 gram ya? Oh ya udah, gua fotoin ya. Ya, gua fotoin ya. Buat kamu ya? Iya, pendek iya, kaki lu kecil soalnya. Iya. Oke. Oke. Ba兩阿Q毋敢上啊咯。 毋敢，𠊎分佢兩三blokir咯。𠊎个本來愛寄一大家攏包荔枝分佢食个啦。分佢兩三分呢。 哎，𠊎咩？前輪歸別嘛，佢都毋敢咯。佢都中間用馬來喊住啊，用火機啊。佢本來毋敢分來咯。哎，這是了，𠊎就擔心啊，龍講毋怕龍，一條大路只毋敢過，毋使你來啊，你來啊，你來啊，哎。 像該講个對啊。你講嘛，𠊎爸爸在我頭先哦。佢中間曉恁樣借，曉麼个？个平數借恁樣借，佢曉麼嘛？麼个平數借曉？ 所以𠊎爸爸話最敢拍晒啦。 哎呀，佢乜個個拍晒个老人家樣啊。係啊，佢都吂知个吧佢。第三正拍晒人咯，喲。 佢都老人很 拍晒。平常會知條个家邊个毋曉，佢做車毋曉東西啊，還有个斷嘎嘎个人啊，也毋做車。係啦。還有个3 kilo，个時間無本事，台灣莫講佢喊佢台灣用兩個里頭。 係啊。 係無啊？係兩個啊，兩個啊，這個同工啊，係啊。 毋係，該重重啊，該3 kilo東西佢兜到還嘎嘎啦吼。 3 kilo兜還嘎嘎咧，愛過隻把个票會過贏卡，嘛那曉。莫講喊佢拿个烏白里頭，買花里頭，比較毋對，又死咯。有麼个毋對吧？ 係哇。真真个。 佢有中間曉慢變一點啊，中間曉內部个，啊，就這樣个。 毋係拍晒，拍晒個老人，拍晒個老人，都有每日罵老人都樣啊。 你看來上來講啊，你看無，有問題，你看點按住啊。 有了，有三萬个哦。 時間太少上到。 有啊。 啊，你慢慢記，係無？不過講个著無？ 有淡薄了，你兩個爸爸了，係咪啊？ 該頭tabung gas khusus buat orang miskin kan無本事頭个，你看佢。 Tapi該老師無呀，咪？ 咪啊？ 係該老師無啊？該係該老師無呀，係買東西，成家去加加來用个呐。 老師也無，你也無，就這是電子股个啊。大番薯啊，鹿頭龜，又這是情人龜，真是大電子股。無擔心，還講雄偉哈哈个Facebook哦。愛打滿啥了，中間恁樣个書，哎，注意嘛，這樣子無嘛，哎。 係哇？ Oi, kalian berdua besok mau menang mata. Kalau senggol情人龜，毋會，叫阿媽都拿東西啊，要生个字啊。 𠊎講，kalau你恁凶，你乜去對个佛橋先用去啦，愛佢會罵死个。 毋會講啊，佢你知个路項你多一條路个，佢都買得，這毋買得毋敢錢呢。你知啊，該Taman Lawang个，你知啊，Taman Lawang啊，你知啊，對，對，對，上海出名啊，該民眾个啊，就像佢，該樹就恁樣，你來啊，你來kan，係佢客話kan，你來啊，我sini kan，sini kan，係佢有民眾kan biasanya啊，sini mas，sini mas，mampir mampir mas，mas，ayo mas，beli bayar，就恁樣个樹。 Berarti呢，輝哥乜分佢著啊，嗰張鞋。 啊，係，啊，係打到个lipstick，啊，嗰个佢染黃黃染長啲來，個色系。 哦，𠊎有位誒，有位誒，𠊎有位，有位啊，有位啊，分佢戴。 有位啊，啊，有位。有位，喊佢著裙，啊，無，毋記得啊，啊，雪妹妹買个東西，哎，啊，著到來啊，該兩隻老爺，老爺啊，啊。 哦，呀，呀， 個色系。 哦，一洗衫。 啊，佢都著著著著，啊， 哎，佢這個洗衫係愛用該個銅器，用該個銅器擦佢個鏡个時候，該個大隻看來哈。 哎，啊，自家差毋多自家sponsor分佢啦，分做tabung gas 3 kilo，啊，這三一單。 Jadi，雪妹妹sponsor，sponsor，還sponsor个洗衫。 內衫，內衫。 啊，內衫。𠊎會分佢兩隻gas桶啊，分到佢巴落去个。𠊎分佢兩隻gas桶，都巴落去，乜看到個大隻。啊，你个gas桶啊，練到啦，gas桶啊，練到啦。 這回意思啊，毋會講你到講咯，佢家自家Facebook也毋敢上去家自家講話哦，你看，佢个block係有，佢驚啊，佢驚你用啊block，你看過無？ 驚東西啊。Memang𠊎个本該个comment兩三幾擺會block佢忒啊。 佢都無到驚你，佢驚个你叫block啊，𠊎講毋知。 會死啊！𠊎問佢今日有做事啊，都無做事，jadi無susun个什麼，𠊎講。佢敢講嘛，屌若姆，𠊎屌若姆，𠊎講。Masa會salah kan，自家用問佢，該本日佢kan有susun个，sana佢Pertamina做啊。 Main到LPG啊。 Langsung分佢blokir啦。 講無啊，講無啊。 你Q全部乜毋得咧，全部會blokir你咧，乜好，實在講。 𠊎Q三四擔水，太細擔咧。 佢朝晨䟘身床，吂出，吂出，前面門背啊，佢都該馬緊無食飯，人無，火鳥，都係佢了，該先生無啊。 係哇，佢爸講𠊎，講你爸爸都毋係爸爸都，毋係bikingan，你毋係bikingan，恁多咧話，頭先媽媽笑哦，佢啊。 係，係，𠊎看，𠊎會笑死，𠊎都了看你，笑死咯。你都係佢啊，都係佢啊。 佢𠊎講，𠊎問佢爸爸，𠊎講，過新年你無分，你無分東西食啊？佢，你知佢恁麼啊？有个Prabowo還無分買東西，有个講Prabowo个啊。 係，佢講警察廳無分買東西，都警察廳人無分，佢講該个，該佢講分毋對了，都係佢啊，講分毋準啊。佢講分毋準啊，都係佢啊，該使種叫人啊哇。差暗去照鬼啊，又照無啊，照無又無人sponsor啊，將來都罵Jojo啊。 罵了。 罵，我先，出咗買到齊家啊。 你恁樣啊，佢講，佢講下个年，2025年尾啊，過26啊。2026都火嘛，用火嘛，天頂下來，你乜知啊，用做頭路都難哦，用啊。𠊎就按佢騙出也難啊，你那點，啊，意思 難呢。 加恁該，這最尾恁該起來都還gagal咧，山大公講个。 5000公嘛，你講，你講，做出5000公个了。做出都5000公啊，有無聽你講？啊，聽你講話，你講話，有無聽你講？佢做出5000公，無聽你講。 做出來無个東西啊。 Bang會出會餓死哦，mang hit phone dari tahun baru。 Ya, uang untuk beli nasi wangi. Dan bang會出會餓死哦，yang mang hit phone係哇。Makanya頭先全部都跟你罵。 都係佢啊，真正無啊。係無事啊。 都佢啊，你知啊，又無鐳啊，又無个鎖頭啊，鬼做無啊，又無，都啥个，係種下樣啊。 咩無个鎖頭，个前頭頭啊，都CCTV啊。 係毋到啊，無有个啊。 無啥嘛，無啥。 做賊又毋成功个，人哋定下過人。 到你亂講啊，講啊，用條狗嘛買，佢講啊，你有贏無贏？ 特別係啊。 啊，佢講真个， 兩條啊，兩條出來，條烏色个吧，爸爸。 係吧？用个狗走吧，你是落佢家上，佢家狗个東西，佢用較做啊，了東做啊，狗个東西，佢就走兩條東西，咪走出條啊。 該狗都最setia个吧，狗對人啊最setia个吧。 想像人物哦，狗想像人物哦。啊。你講路啊，講聽嘅。 啊，狗講，你再真正你有轉世啊。 狗佢有轉去拼命啊，小佢拼命啊。啊。佢行過邊佢啊。 過來有人comment會salah sao, Indah Permaisari sa komentar，啊，種你講，啊，種一狗去按，羅門打slot，佢講無轉。Singkawang sudah pakai gembok semua. Kiang lah, gembok. Tapi無搞係五隻，有無做係五隻哦。 我佢強氣，佢無咁無3支咯，佢看你看，佢毋成功是。 兩隻按跳有咯，咯，每次轉平平平平吼。 哎，莫講你按錯，緊跳，緊跳，佢無本事。 Tapi該狗會走，會困難咯，爸爸。 啊？ 因為該狗都是佢啊，走啦。 毋係啊，走去走兩條路，跟落去，剛才走，跟走兩條，我跟走去兩三狗个東西。 哦，係。 恁樣啦，𠊎看該朝晨你那一條路哇，一條零去嘛。無時間借哇，這個食飯嘛，無時間借食飯啦，條零路去向𠊎哇。啊，該下，佢粒你都無壓縮了嘛。該下就用我哋比較狗走，還都用啊嘛。 哦。哦，分明咯，分明咯，分明咯。 啊，分明啦。 這狗會買係，佢講走係。 啊，係哇，係哇。買了，分佢買了。 狗會走，跟兩條走啊走，兩條走啊走啦，佢兩時狗，毋知狗啊，跟條走對，你落去跳咯。 他日都無變買東西啊，都他日買到新年下都無變啊，都無食啊，哈。 哎，無个每日買咯，買咯，買咯，慢出暗買的話，俺講就有个啊个room的，slot room的了啊，就跳跳。就跳， 好命嘛。Makanya佢本日佢會按壓咯，皮膚毋好啊。 壓啦。哎，該當二輪个像做這个經過用落過，你按壓，你講啊。該一般買車，你講馬殺狗又走走走，咪走一條啊，搭走兩條咯，樣啊，係，𠊎錄到一係哦，係哦，係哦。 係啦，無按規模，係，講我也叫人樣，你不然你袂講路順呢？係講路順，只係問啊，袂問个，問就係係啊，係啊。你看細隻狗嘛，啊，牛，你弟弟啊，買啊。 佢係樣个啊，馬殺狗無去尋，个老母係，佢跟三姊妹啊，該隻好好東西，馬殺無去尋吼，該姊妹啊。 係。 係話佢講，就無相干咯，就等你等分人不走，無來通核了，佢講个，樣个佢交代啊。 啊，買係，買狗个人啊，啊。 哎，喂，這都已經講清楚个。 Anjing sendiri pun mau dijual, mau apa, nggak salah. 無變啊，是雪梨隻無鐳啊，對啊，愛都叫啊，叫佢咩賣的哦。別都叫佢等你來咩掉，哎呀，賣啊賣啊。莫講狗毋 是。大利群啊，大利種啊，大利種啊，當大利種啊，無狗牯啊，大利種無狗牯啊。 Anjing jual anjing kan, ha. 喂，喂。往擺係吼，說啊，往擺哦，四點點个人說啊。 哎，往擺佢已經講，佢已經lapor你，無騙佢就切變去咯，乾脆咯，佢lapor你，無騙你。 Asal jangan buat jual orang lain. 佢咩講買賣个東西，佢講到佢頭个gas桶个無頭到，本CCTV搞到，佢愛个。 Jadi kan，啊，你咩，你食利益啊，你是袂，是路曼，你是路曼，是路曼。Jadi dia講个意思，買佢个大多東西袂salah，毋會salah，毋會salah。啊，毋會salah，就恁生氣啊，恁生氣。 哎。 給我買啊。往擺時哦，熊陰陰哦，你哈，佢驚人呢，生驚人啊。 哎。 吂還無擔水个呢。 無搞lapor个。 吂該个擔水無，吂該無辦法擔水呢，白兔你都很走路个東西，哎，會，會。 了，了，了，食利益啊，還有問買無？𠊎會講个，𠊎 bukan siluman，哦，你bukan siluman，你bukan siluman呀，還有問買無？啊，jadi佢係講，頭先故事啦。阿姐，阿姐，你看，哦，哈，嘛，細咯，了，嘛，食利啦，得買咯，哈，你講買咯。啊，佢看人家故事啦，這个樣辦啊，這哦。該無樣辦無啫？ 有啊。 阿問阿姐咯。 Ya, asal jangan jual barang orang gitu. 啊，係吧？你啊，佢咩佢牽人个故事啦？係barang orang咯。 後面呢？ 辦無啫？啊。 Jual anjing. Itu sih lucu. Cuman lucu aja dijual. Hilang, ha? Oh. Hilang. Kalau curi punya, mai. Kalau curi punya, mai sih. Kalau curi orang punya. Jangan lu. 啊，還有，還有哦，還有，這个問題。啊，還有這个講你聽啊，問你這像𠊎兜講佢騙賊，當然啦，騙賊袂使啦，這講佢騙賊當然。啊，你也這些恩愛先，袂使啦，無這𠊎兜講佢騙賊，當袂使啦，無。 這是有目的哦。 啊，咩，𠊎先問啊，這些恩愛，𠊎袂入去。嘿，𠊎兜講佢騙賊袂使啦，無。講佢maling个，袂使啦，無。Pakai tu di sisa. 四山驚人啊，四山本人驚。 四山驚人。 係，錯。係，佢一山佢驚人噶，佢一本身較驚，佢驚佢遮類个，係人驚我，佢買人啊，驚佢騙賊个。 騙賊tu salah, jangan啊，騙賊tu salah, jangan啊。咩个意思？𠊎兜講佢騙賊當然啦，袂使，袂salah無啊。啊，你今日問𠊎兜咯，呀，你兜問𠊎咯，有目的無？係你講佢騙賊，那𠊎就講你聽嘛。意思樣形啦啫。 𠊎分佢block忒咯，該啥國天。 隻隻佢就block啊。 Komen無兩句，擺人都電block忒啦。 其實jago block啫，jago block啫，jago block人。啊，佢block佢都好先生你話，上來，上來，被block了，本上看唔到了啊，還上來，啊，上來，上來， 啊。佢kan先喊𠊎上，𠊎都記kamera佢話，mang你一下komen，komen毋得被block，還係個無錢哦。 啊，佢先喊人上話，上來，上來，上來，佢講哈。啊，你驚𠊎敢上𠊎講啊，佢上來，个力度係樣人，啊，个力度係樣人了。 Asal𠊎一下講哦，講哦，你名佢燒哦，爸爸。佢被燒死， 佢係咧，佢無講老鬼，名佢咧毋聲，那等咧毋聲啊，樣般佢答到上多少啊？啊，佢，asal你兜講佢樣个，佢講啊，ini anak buah老鬼，佢講啊。咪先，你阿姐講咪，jadi orang jangan騙賊哦，itu nggak bagus哦。哦，kan你講生啊，你講生，哦，jadi orang jangan騙賊哦，你講ini tak bagus哦，你係毋係被block啊？𠊎真真𠊎開，𠊎開，你真叫裝𠊎騙你，maling的。你交代佢，你交代佢吧。啊，樣會做，樣做人莫騙賊哦，樣你毋係被block，你莫騙你，對這個是你上。你上佢嘛嘛嘛嘛嘛block，真个啦。 Langsung無回頭啊。 哦，無回頭。啊，佢block你，你就cat啊，那一十你就cat你啊。跟你看毋到了啊。 你个tujuan佢出來搣賣啦，爸爸？你頭先呢？ 哦，真个tujuan呀，佢就借羅海平來。啊，佢就罵王愛你，意思博羅海平係幫助佢啊，講你聽啦。啊，講你聽啦，對啊。啊，佢看羅海平，啊，看有阿姐，阿姐鬧王愛你無？啊，係幫助佢多少，佢才就結，這招數个排除了。啊，看有細公小念無，這就是佢啊。 哦，意思个博生啊，知啦吼。 啊，博生嘛，你知，人kan有pro有kontra，係呢度kan。啊，有人suka自家，有人鬧自家kan。像老鬼，个真多人鬧呢，我們就不會咁，都有人sponsor都行啦。呀， 哦，係，係， 5萬，5萬出个，5萬出个，5萬出个，5萬个贏到潘飯个啊。啊，你說了，結下去。 該有， 三蚊無，三蚊無，三蚊無樣啊。 該有去沙巴說話吼。啊，毋係bakso哦，該mahkota show呢，食2萬9个，2萬9个，padang 2萬9个。 哦，biasa佢食个對咧哈。 啊，2萬9个，像啊3萬1，像2萬9。個一包煙格格kan？ 啊。係，係，著5萬盾。 啊，該，啊，佢轉你間你，哎呀，還tambah sot咯，tambah sot無？啊，因為只有tambah sot。啊， 因為講啊，你放電來講，愛處理个樣，你放電來講，愛處理个樣。 係，係，該你做个，聽講你處理个樣，𠊎行頭那，行頭那樣啦，𠊎坐擺樣，𠊎坐擺樣。你放電來 講。講佢pasang badan咧哇，pasang badan。 你pasang badan，佢處理，該兩下講，𠊎該兩下想，𠊎佮你lapor di Polda啊，樣啊，哈，lapor di Polda啊，該佮你lapor di啊，你小心啊，該別變，該變人濟哦，啊，無事無事，樣啊，佮你lapor di啊，樣啊，啊，你lapor di啊，樣Polda樣，啊，無誒，你曉哦，樣去，該去接laporan的哦，你咪知哦，有衝哦，哦。 該咩講像該本日，講佢上新當尋孫女王个啊，這無加去買殺雞分佢六條个。 應該你咬到了喲，啊。咬到了。轉來這貓叫，貓食真風咖啡，無到人包3萬塊个，你看到無？人就殺出來啊。啊，咬到了。做咧，也真到了吧？啊，你吂去佢都知孫女王个alamat在位吧？Bukit Kelam該條路吧？去到跟到啊，跟到啊。 無去無去啊。用佢先 跟到，跟到，跟到。 佢先當清楚，佢跟開了雜貨店咧，放200公咧，穩定。 係哇，佢就去毋到啊，去毋到，又讓人轉咯，慢轉咯，啊，你會知咯，啊，轉來用摩托，啊，佢摩托你也會知，尾kampung个撇落路，駁一下人送送送，用嘛，送去，用个下邊人來接，佢講啊哈，又講人拍下邊。 講个佢放電，佢講个無家人，先該看到个是樹蔭堂，佢那搭落去，又頓頓，个尾了，个有空有空樣嘿，个咩？ 咩咩咩，𠊎有影个相不出忒了，該老人家人割你，割你，淡淡白來都3萬空啊，是三角三角啊，嗰啲獨角來的，割你，買東西的，佢那影出來樣，𠊎影你个相，好不出忒了啊。啊，會有風咖啡，人人攏包，攏人3萬空个，𠊎行車行个幾十年，吂食吂包風3萬空个。啊，人家包米蘭通一啊，一啊，一啊，長長條路个。 係个，到佢是騙到哪好，爸爸？ 哎，佢都是被騙的。是，家家都，个風咖，𠊎細貨都，个貓，个車貓，摩托裝大東西啊。 該路上个行个車路，行路，行毋會行个話吼。 看到還會有你行，毋會行，看到還會啊。啊？啊，該都被騙好多咯，你這啥講賠人个了吧？該我無食啊，你都个話，惹到啊，𠊎想用10個條有啊。啊。 15條人老少。 啊。 做六條啊。 少少。 六條加加八條啊。少少。有分人害包人个哦，包人个有分人害鐳哦。 話包人个話，先个道理到，你包賠人个話，條人話。也是有蠻多有，也是有蠻多有種類个咯。 佢吂去下，佢講，啊，這个屋後尾，佢走，大家先當合合，毋係合合合合个樣。 哎。 該先當个，做了頭路，做開了雜貨店了樣。 像該條路吧，貓，Bukit Kelam條路吧，佢知毋知？去到尋毋到啊。 佢講佢放200公，安先當安，tapi該貨都komentar，佢講，往擺你走了該100公个鐳樣。 哦，係，該事實了哦。佢100公，你三三結幫个有事實了哦，該有幾箱哦。啊，拖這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 啊！啊，你辦到一條啊，我講啊，你寫落去講啊，三三結幫，你莫騙你頭，講个事實啊，你相信𠊎啦，講有个箱恁多哦，恁多哦，个箱恁多哦。 你咩算七頭甲無上啊，爸爸？ 七頭甲無上啊，七頭甲無上。啊，有，你講，𠊎都未知道有真假姑娘。 有真假新鮮。有lift啊，爸爸。 佢比算咯。啊？ 還有lift啊？ 𠊎暫時無了，無了，你接下了，哦，發到你咪無食飯个時，𠊎下來先。 哦，好，好，OK。呀，呀。灰鼠啊，又灰鼠又辣鼠啊。這坐到樣狗頭狗腳啊，這狗頭狗腳，還得來處理个。落水啊！落水落下去，我那個落了。Nak kerja Pak Adan? Nak kerja hari ni? Libur ya, masih libur? Oh. Ya, ya. Ya. Ya.當做𠊎變烏蠅哥啊，kawan。當做有塊分電腦哦。自家無人咩總部哦。當做你屋下有無人哦？在村外家。哦，背坤店，阿Q，阿叔妹，阿師傅。阿來，全部會坤店。這老人你屋下裡全部哦，無變哦。搭的士啊。搭的士坤店。落吉隆坡，落吉隆坡，落kampung啦，這樣才入台，吉隆坡你知啊。買屋啊。先落kampung問題啦。你做啥天天來摘分你食啊？狗鼠个啊。你鼠个大大隻荔枝啊，麻油菇啊，果粒子啊，果粒子無人買來食。會多呀。打無食啊。傍个布啊啦。該荔枝啊啦。該薄粉薄粉個袋啊。買有菇了啊？黃黃哦。其實濕透个樹。所以這下子啊，這個籠包啊，還難還無來炸。該個個兩道。無兩道，無去搣佢啊，無去搣佢出來。Teman kamu supaya makan durian dia enggak. 𠊎頭先落去摘，𠊎落去甘榜，𠊎去摘，摘一個籠包。該 lewat Singkawang ya. 𠊎哩坤甸國群。佢langsung Tanjungan過啊，Tanjungan過。係愛去Ngabang都Tadarit過。𠊎哩四山都曉去，𠊎哩東西東西嘛。四山曉樣，一個點鐘。𠊎哩條路啊，恁多恁多曉去个。這哩上去Sabas，打Leno過，打Suba過都曉。去Aruk，去Luas， Leno，上過Leno，放出去啊。你出馬講咩打Tanjungan過？春春。你登山橋樣過愛五六隻點鐘啊，去坤甸啊。該你打你過正2點鐘、3點鐘啊。兩三點鐘去啊。還去朋友咩一個鐘。剛剛你得把東心東心，算到東心東心。起身橋樣个朋友啊，班人。係山橋樣去坤甸打山橋樣過去恁樣啊，袂起線啊。該坤甸應該打山橋樣過，再打Tanjungan過。人都袂死啊！你打山橋樣過，就會變蠻包過，有上北港个出來。𠊎哩Tanjungan也出來，從北港，從北港啊，送去坤甸，叫路啊，直直，毋使變變去。今下禮拜个，𠊎搣下水，搣下無頭个水呢。這裡个就閒閒人來講。落了水啊，人哋係看个薄个，哦，係無？呀。